초대해주셔서 진심으로 감사드리고요. 그리고 또 저 항상 응원해주러 와주시는 빛나는에서 팬클럽 분들 진심으로 감사드리겠습니다. 네, 요즘 날씨가 또 감사합니다. 요즘에 또 날씨가 또 계곡 가고 싶은 날씨잖아요. 많이 덥잖아요. 맞죠? 지금 안 더우세요, 여러분? 저는 햇빛을 정통으로 맞아가지고 제가 그늘 있는데 뒤로 가면 또 이게 제가 잘 안 보이죠? 앞으로 가야겠네요. 지금도 피부가 까만데 더 타는 거 아니에요, 저 여러분? 진짜 까만 폭이 되겠어요, 여러분. 더우시니까 그래도 시원한 물이라도 많이 드시고요. 다음 곡으로는요, 어머님 사랑합니다 라는 곡 들려드리도록 하겠습니다. 감사합니다. 감사합니다. 제가 두 번째로 어머님 사랑합니다라는 노래를 다시 하겠습니다. 제가 두 번째 곡으로 어머님 사랑합니다라는 곡을 며칠 전 어버이날 때 팬분들께 들려드리고 싶었던 곡이었는데 기회가 안 돼서 못 불러드려서 엄청 아쉬워했었어요, 여러분. 근데 또 여기 이 자리를 빌려서 팬분들께 들려드릴 수 있게 해주신 야생차 축제 관계자분들께 진심으로 감사드리겠습니다. 감사합니다.
네, 다음 곡으로는요, 여러분. 신나는 메들리로 마무리 할 텐데요. 아시는 노래가 나오면 같이 따라 불러주시고요. 다 같이 즐겨주셨으면 좋겠습니다. 남은 시간 즐거운 시간 되시길 바라면서 지금까지 가수 빈예서였습니다. 감사합니다. 갈매기야
잠시만 예세 우리 잠시만 우리 자꾸 보고 있는 거예요. 여러분 원하십니까? 우리 괜찮아요? 네, 괜찮습니다. 괜찮아요. 우리 TV에서 본 것보다 네. 훨씬 더 날씬한 것 같아요. 정말 너무 이쁘잖아요, 여러분. 진주에서 학교 나왔죠? 네, 진주에 진짜. 다니고 있습니다. 지금 다니고 있어요? 네네. 가람? 네, 가람초등학교. 네. 몇 학년이에요 지금? 6학년입니다. 여러분 진짜 대단하지 않습니까, 그죠? 나도 이런 딸 있으면 참 좋겠다. 저도 딸 하나 있긴 있는데 저희 딸은 자꾸 옆으로 퍼져가고 있어가지고 내가 너무 마음이 아파가지고 그냥 정말 미안한데 우리 어른들이 이렇게는 못 보내겠다고 계속 나한테 이야기를 해가지고 네네. 제가 이렇게 잡았어요. 네. 좀 이해해 주셔도 괜찮았습니다. 네네. 어떤 노래 그러면 들려주실래요? 뭐죠? 두 여인이라는 곡. 두 여인. 우리 정말 좋아하시네요, 그죠? 그럼 혹시 SNS 해요? 그게 뭡니까? 그건 모르죠. SNS. SNS. 혹시 뭐 SNS. 인스타나? 네, 인스타입니다. 인스타요? 네네네. 그럼 우리 인스타 사진 하나 올릴 수 있는 거 하나 찍을까요? 네. 그러면 우리 저기 그 매니저분 한번 잠깐만 올라오셔가지고 그렇죠. 요렇게 보고 나보고 여기 서가지고 나보고 이렇게 서보세요. 나보고 이렇게 서서 폼 하나 잡아주시면 뒤에 우리 어른들은 내 손녀다 생각하시고 이렇게 사랑해요 하트 한번 해주세요. 사랑해요 하트. 그렇죠. 이렇게 해가지고 매니저님 하나 찍어주세요. 하나 둘 셋. 그럼 우리 이제 예서양 인스타에 여러분들 전부 다 나오는 거예요. 좋죠? 사진 몰라 저분이 예쁘게 찍었는지 안 찍었는지 모르겠는데 아저씨도 네네. 인스타를 하거든요. 네네. 그래서 우리 둘이 사진 한번 찍읍시다. 나는 내 거 올리게. 예? 뜨겁다고. 그렇죠. 어른들이 뜨겁다고. 감사합니다, 여러분. 내가 그걸 생각을 못했네. 내 생각. 자, 하나, 둘, 셋. 이거 아저씨가 이거 어플 써가지고 보정이 다 되니까 이쁘게 나올 거예요. 네. 자, 우리 예서양이게 여러분 너무 착하잖아요, 그죠? 진짜 이게 때묻지 않고 얼마나 착합니까? 그래서 나는 이게 너무 좋은 것 같아요. 내 딸 같아요. 이제 계속 잘해주려고. 자, 여러분 정말 큰 박수와 함성 부탁드립니다.
감사합니다. 우리 빈예서 양이었습니다. 남은 시간 즐거운 시간 되세요. 사랑해요. 아, 사랑해요. 아유, 예뻐라. 너무 예쁘죠? 아, 이번에 이제 마지막 가수 제가